เอาเลย ครับ สวัสดีครับ พี่น้องนักกีฬาตกปลาทุกๆ ท่านครับ ตอนนี้น้องบุญน้อยฟิชชิ่งก็ได้มาถ่ายทำความพร้อมสำหรับที่เปิดแมตช์แสนครับ ชุดนี้เป็นชุดที่ 10 แล้วครับ ชุดที่ 10 อัลบั้มชุดที่ 10 ของน้องบัวน้อยฟิชชิ่งครับ ครับ ว่าน้องบัวน้อยฟิชชิ่งสิเปิดแมตช์แสน ความพร้อมตอนนี้ครับ 100 เปอร์เซ็นต์ครับ เพราะว่าถ้วยครับ ถ้วยเฮาก็พร้อมครับ ถ้วยครับ ทุกรางวัลครับ ล้วนแล้วตั้งแต่สี่เสาครับ สี่เสาหมดครับ สี่เสา เพราะว่าพี่น้องผู้สิได้ติดรางวัลนี่ ล้วนแล้วแต่สิได้รับเกียรติอันสูงส่งทั้งหมดครับ สำหรับผู้ที่ได้เงินแสนครับ ครับ ตอนนี้ครับ เงินเฮาก็พร้อมแล้วครับนี่ครับ ครับ เงินเฮาพร้อมครับ ถ้วยเงินแสน พร้อมกับเงินสดๆ ครับ 100,000 บาทครับ เฮาพร้อม 100 เปอร์เซ็นต์แล้วครับ ชิงถ้วยพลโทจอม ชัยสกุลครับ ระดับแม่ทัพเด้อครับ ยศพลโทนี่ครับ เจ้านายพ่อใหญ่อ้วนนี่แล้วว่าครับ สำหรับผู้ที่ได้เงินแสนกับถ้วยใบนี้ครับ ผมขอเตือนว่ามันสิมีปัญหาสำหรับผู้ที่เอามอเตอร์ไซค์มาครับ มอเตอร์ไซค์เอาไปยากครับ เอาไปยาก มันสิได้ เจ้าของบ่อสิได้เหมารถปิกอัพไปส่ง มันสิยาก ฉะนั้นพี่น้องให้คิดเบิ่งคักๆ ว่า คันสิเอาเงินแสนกับถ้วยใบนี้ ก็เอารถปิกอัพมาเด้อครับเด้อ ครับ สำหรับถ้วยครับ รางวัลที่ 1 100,000 บาทกับถ้วย สูงประมาณ 160 กว่าครับ ครับ แล้วก็ที่ 2 ที่ 3 ที่ 4 5 6 7 8 9 ครับ เก้าถ้วย สำหรับปลาพิกัด 2.5 สี่เสาหมดครับ เพื่อเป็นเกียรติสำหรับนักกีฬาตกปลา ผมจัดให้เต็มๆ ครับ ครับ ส่วนปลาใหญ่ครับ ปลาน้ำหนักสูงสุดครับ ที่ 1 ที่ 2 ที่ 3 ที่ 4 ที่ 5 ที่ 6 ครับ ส่วนสองอันนี้ครับ สองอันนี้เป็นปลาจิกครับ ปลาจิกรอบเช้า ปลาจิกรอบบ่ายครับ ครับ ครับ เงิน 200,000 บาทพร้อมแล้วครับ เงิน 200,000 บาทพร้อมแล้วครับ แล้วตาชั่งเฮาครับ ตาชั่งก็พร้อมครับ ครับ ถึงว่าสิเป็นตาชั่ง มันบ่ใหญ่คือไฟแดงก็ซ่างครับ ก็ถือว่าผมบริสุทธิ์ใจครับ ตาชั่งเฮาสิเอาทศนิยมหนึ่งตำแหน่งครับ ชั่งขึ้นปั๊บมันก็สิออก ก็สิเห็นหมดครับ ครับ ถึงว่าสิบ่เห็นทั่วบ่อ ก็เห็นหลายครับ บาดนี้ตาชั่งก็พร้อม ทีมงานครับ ครับ ทีมงานครับ มันสิเป็นชุดนี้ครับ เอามาทีมงาน ชุดสีขาวครับ เพราะว่าเฮาสิตัดสินความขาวสะอาดครับ เอาถ้วยลงมา เอามาตั้งไว้นี้ ขออนุญาตถ้วยแล้วดิ มายืนทายเบิ่งว่าพ่อใหญ่อ้วนสูงส่ำใด เพราะว่าก็สิสูง 160 กว่าตัวจังสิถืกทหารครับ นี่มันก็สูงกว่าพ่อใหญ่อ้วนเด้นี่ สูงกว่ายายกึ่งอีกต่างหาก นี่สูงกว่าผู้จัดการและรองผู้จัดการ ส่วนเลขาก็ถ่ายทำวิดีโอครับ ตอนนี้น้องบัวน้อยฟิชชิ่งเฮาพร้อมแล้วครับ พี่น้องพร้อมหรือยัง ถ้าพร้อมขอเสียงหน่อยครับ บาดนี้พี่น้องถ้าพร้อมก็โพสต์บอกว่ายืนยันว่าเข้าร่วมแข่งขันครับ เพราะว่าตอนนี้ของเฮาคนสำรองอยู่ประมาณ 20 กว่าคัน 30 คันนี่แหละครับ ก็บ่เป็นหยังครับ แม่นจั่งใดเฮาก็บ่ให้เกิน 220 คันแน่นอนครับ ก็ขอความกรุณา เบ็ดผีซีดีเทียนมื้อนั้นขอนำหลายๆ ครับ เอา 220 คันแข่งกันด้วยความขาวสะอาด เพราะว่าผู้ตัดสินก็สิขาวสะอาดคือเสื้อนี่แหละครับ บาดนี้เฮาสิไปเบิ่งปลาเด้อครับ มา มา มาครับ ทุกอย่างก็พร้อมหมดแล้ว เบิ่งปลา ปลาสิพร้อมบ่บาดนี้ มา มาเบิ่งปลา ปลาคาร์บอน คุณครับ สำหรับปลาครับ คุณ ไปเบิ่งครับ คุณ มันบ่อนทั่วบ่อแล้วครับ มันบ่อนครับ ปลาบ่อนทั่วบ่อครับ ปลากะพร้อม อิหยังกะพร้อม บาดนี้เหลือตั้งแต่พี่น้องครับ สิพร้อมบ่ครับ ถ้าแข่งขันแล้วเร็วครับ ถ้าแข่งขันแล้ว โอ้ย ถ้าลงทะเบียนแล้วเร็ว เฮาก็สิอาจสิมีเวลาแข่งขันกันอีกหลายครับ ส่วนผู้ว่าสิเอามาบนเป็นเก้าลัง 10 ลังครับ ก็บ่ได้ว่าดอกครับ แต่ว่าบนปากไว้ซะก่อน หาตะปูเพิ่นเมามันสิสะเปะสะปะนะ ครับ ให้บนอยู่ครับ เฮาก็สิถ่ายภาพนิ่งสำหรับถ้วยอยู่ครับ สิได้ถ่ายภาพนิ่ง บ่แม่นออกวิดีโอแบบนี้เด้อครับเด้อ สิถ่ายภาพนิ่งให้รับชมอยู่ครับ ครับ สำหรับหนองบัวน้อย ก็ขอยืนยันว่าพร้อม 100 เปอร์เซ็นต์แล้วครับ แต่ว่าพี่น้องพร้อมหรือยังครับ ถ้าพร้อมขอเสียงหน่อย จบ